ఇరాన్ యుద్ధ నౌకకు భారత్ ఆశ్రయం కల్పిస్తోంది. ఇరాన్ రిక్వెస్ట్ ను అంగీకరించి కొచ్చి పోర్టులో ఐరిస్ లావన్ నౌకకు ఆశ్రయం ఇస్తోంది. అమెరికా దాడుల నేపథ్యంలో తమ యుద్ధ నౌకను కాపాడుకుంటోంది ఇరాన్. శ్రీలంక తీరంలో ఇరాన్ యుద్ధ నౌక ఐరిస్ జనాను ఇటీవల అమెరికా ముంచేసింది. ఇదే సమయంలో మరో ఇరాన్ యుద్ధ నౌక కేరళలోని కొచ్చి తీరానికి వచ్చినట్లు తెలిసింది. ఐరిస్ లావన్ పేరు గల ఈ నౌక ఇటీవల విశాఖలో జరిగిన ఇంటర్నేషనల్ ఫ్లీట్ రివ్యూకు వచ్చింది. తిరుగు ప్రయాణంలో సాంకేతిక సమస్య తలెత్తింది. దీంతో కొచ్చి ఓడరేవులో దీన్ని నిలిపేందుకు అనుమతి ఇవ్వాలని ఫిబ్రవరి 28న భారత్ను ఇరాన్ కోరినట్లు తెలిసింది. దీనికి మార్చి 1న అనుమతి లభించినట్లు సంబంధిత వర్గాలు వెల్లడించాయి. దీంతో నౌకలోని 183 మంది సిబ్బందికి కొచ్చిలోని నౌకాదళ కేంద్రాల్లో వసతి కల్పించినట్లు తెలిపాయి. ఇరాన్పై దాడుల నేపథ్యంలో అమెరికా దాడి చేయకుండా మరికొన్నాళ్లు భారత తీరంలోనే ఉండేందుకు ఇరాన్ యుద్ధ నౌకకు భారత్లో ఆశ్రయం కల్పిస్తున్నారు. మరోవైపు హిందూ మహాసముద్రంలో అమెరికా పేల్చేసిన ఇరాన్ యుద్ధ నౌక ఐరిస్ జనా రెస్క్యూ ఆపరేషన్ కు కూడా భారత్ సహకారం అందిస్తుంది. కొలంబోలోని మారిటైమ్ రెస్క్యూ కోఆర్డినేషన్ సెంటర్ నుంచి ప్రమాద హెచ్చరిక రావడంతో తాము స్పందించినట్టు భారత నౌకాదళం తెలిపింది. ఇరాన్ యుద్ధ నౌక ఐరిస్ జనా నుంచి వచ్చిన ప్రమాద సంకేతాన్ని అనుసరించి సర్చింగ్ రెస్క్యూ కార్యకలాపాలను తాము ప్రారంభించారు. శ్రీలంక తీరం గాలి సమీపంలోని అమెరికా జలాంతర్గామి టార్పెడోతో దాడి చేయడంతో ఇరాన్ యుద్ధ నౌక మునిగిపోయింది.